안녕하세요. 저는 13살 정세린입니다. 이 공개는 21kg이고 키는 163kg입니다. 노래 시작하겠습니다. 행복해 보여 이 모습 쫓아 미워질 만큼 점점 커져가는 마음 전하지 못할 일이 됐대요. 봄의 나라에 사는 그 소년은 어른 나라에 멋진 소년을 보았죠. 서로의 마음이 변하지 않기를 하늘을 매일 빌었대요. 마치 난처럼 감사합니다. 감사합니다. 다음 영상에서 만나요. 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 profes장이